우리 그만하자. 그런 말 함부로 하지마. 내가 너 왜 좋아했는지 알아? 착해서. 계속 착하게 살아. 너답게. 나 때문에 망가지지 말고. 날 위해서라고 생각하지? 그럼 눈 떠. 내 눈 보고 말해. 못 보겠어. 그냥. 내 인생에. 박태준이 꿈이었다고 생각할게. 눈 뜨면. 현실이라고. 내가 왜 꿈이야. 피하지 말고 눈 똑바로 뜨라고. 우리 아직 제대로 부딪혀보지도 않았잖아. 시작도 안 해봤잖아. 우리 가족은. 내가 설득시킬게. 너. 너도. 나 사랑하잖아. 너. 내가. 줌영 언니도. 정말 많이. 좋아했었어. 니가 소중한 만큼 언니도 나한테 정말 소중한 사람이었어. 그래서 더 이상 안 되겠어. 우리 우리의 사랑만 중요하다고 생각하지 말자. 우린 서로 많이 좋아했으니까 나는 그걸로 충분한 것 같아. 니가 행복했으면 좋겠어. 생각해볼게. 생각해볼게. 생각해보았게. 생각해볼게. 다음 영상에서 만나요.